యురేనస్ అండ్ నెప్ట్యూన్లో ఏం వర్షంగా పడుతుందో తెలిస్తే మీరు తప్పకుండా షాక్ అవుతారు. ఇంకా ఈ ఫోటోలో ఉన్న ఆమె తనకు తెలియకుండానే తను మిలియనీర్ అయిపోయింది, అది కూడా ఒక్క రోజుకే. సో ఈ వీడియోలో ఇలాంటి ఎన్నో ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ ఉన్నాయి, కాబట్టి వీడియోని ఏమాత్రం ఆలస్యం చేయకుండా లెట్స్ గెట్ స్టార్ట్. ఫ్యాక్ట్ నెంబర్ 1. ఇప్పుడు మీరు స్క్రీన్ మీద చూస్తున్న అతని పేరు జస్టిస్ బీనా. ఈయన ఇలాంటి ఒక ఏరోప్లేన్ కనిపెట్టాడు, ఏదైతే ప్యాసింజర్స్ ని తన వింగ్స్ లోపల కూర్చోబెట్టుకొని తీసుకెళ్తుంది. ఆ ఏరోప్లేన్ పేరు ఫ్లయింగ్ వి. ఈ ఏరోప్లేన్లో ఒక నార్మల్ ఏరోప్లేన్లో కూర్చునేంత మనుషులు కూర్చోగలరు. ఇంకా దీనిలో ఉన్న అడ్వాంటేజ్ ఏంటంటే ఇది నార్మల్ ఏరోప్లేన్స్ కంటే వెయిట్ చాలా తక్కువగా ఉంటుంది, కాబట్టి తక్కువ ఫ్యూయల్తో ఎంత దూరమైనా కేవలం ఒక్క రోజులోనే తీసుకెళ్తుంది. ఒకవేళ ఈ ప్రాజెక్ట్ కనుక సక్సెస్ అయితే టైంని ఫ్యూయల్ని సేవ్ చేయొచ్చు. ఫ్యాక్ట్ నెంబర్ 2. మనం చాలా సైన్స్ ఫిక్షన్ మూవీస్లో చూస్తూనే ఉంటాం, హీరో టైం ఫ్రీజ్ చేసి తనకు నచ్చింది చేస్తూ ఉంటాడు. కానీ నిజంగా టైం ఫ్రీజ్ అయితే అలా అస్సలు జరగదు. ఎందుకంటే మనం ఏదైనా చూడాలంటే లైట్ మన కళ్ళ వరకు రీచ్ అయితేనే చూడగలం. టైం ఫ్రీజ్ అయిపోతే లైట్ కూడా ఫ్రీజ్ అయిపోతుంది. అందుకే మనము టైం ఫ్రీజ్ అయినప్పుడు ఏమీ చూడలేము. ఫ్యాక్ట్ నెంబర్ 3. యుఎస్ఏలోని ఆక్లాండ్ అనే ప్లేస్లో సెంటర్ ఆఫ్ ద యూనివర్స్ అనే ఒక సర్కిల్ ఉంది. ఆ సర్కిల్లోకి వెళ్ళి మీరు ఎంత గట్టిగా అరిచినా సర్కిల్ బయట ఉన్న వాళ్ళకి మీ వాయిస్ కొంచెం కూడా వినిపించదు. ఇలా ఎందుకు జరుగుతుందో ఎవ్వరికీ తెలీదు. మీ వాయిస్ సర్కిల్ లోపలే రీసౌండ్ వస్తూ ఉంటుంది, కానీ సర్కిల్ బయట ఉన్న వాళ్ళకి మీ వాయిస్ కొంచెం కూడా వినిపించదు. ప్రస్తుతం సైంటిస్టులు దీని మీద రీసెర్చ్ చేస్తున్నారు. మేబీ ఫ్యూచర్లో దీని సొల్యూషన్ దొరకచ్చు. ఫ్యాక్ట్ నెంబర్ 4. ఫ్రెండ్స్, మీరు హైవేని చూసే ఉంటారు కదా, కానీ నేను ఇప్పుడు చూపించబోయే హైవే నార్మల్ హైవే కాదు, ఒక స్పేస్ హైవే. ఈ హైవే పేరు ఇంటర్ ప్లానెటరీ సూపర్ హైవే. ఈ హైవేని గ్రావిటేషనల్ ప్రెషర్ని బట్టి డ్రా చేశారు. ఎలా అయితే మనం హైవేస్లో ట్రావెల్ చేస్తే స్పీడ్గా చేరుకుంటామో, అలాగే ఆస్ట్రోనాట్స్ కూడా ఈ స్పేస్ హైవేలో ట్రావెల్ చేస్తే తక్కువ టైంలోనే ఎక్కువ స్పేస్ని తిరగచ్చంట. ఫ్యాక్ట్ నెంబర్ 5. ఈ ఫోటోలో ఉన్న ఆమె ఈ ఫోటో వల్ల 50,000 రూపీస్ కోల్పోయింది. అదేంటి, ఫోటో వల్ల కూడా 50,000 రూపీస్ కోల్పోతారా అని మీరు అనుకోవచ్చు. విషయం ఏంటంటే ఆమె ఒక హార్స్ రేస్లో విన్ అయింది. ఆమెకి ఒక బార్ కోడ్ ఇచ్చారు. ఆ బార్ కోడ్ని స్కాన్ చేసి ఆమె 50,000 రూపీస్ క్లెయిమ్ చేయడానికి. కానీ ఆమె విన్ అయిన సంతోషం తట్టుకోలేక వెంటనే ఫోటో దిగి ఫేస్బుక్లో అప్లోడ్ చేసింది. అంతే, ఎవరో ఆ బార్ కోడ్ని స్కాన్ చేసి ఆమెకి వచ్చే 50,000ని కూడా క్లెయిమ్ చేసేశారు. కాబట్టి మీరు సోషల్ మీడియాలో ఏదైనా ఫోటో అప్లోడ్ చేసే ముందు మీ పర్సనల్ డీటెయిల్స్ని బ్లర్ చేసి పెట్టండి, లేకపోతే కొంతమంది హ్యాకర్స్కి మీ డీటెయిల్స్ మీరే ఇచ్చిన వారు అవుతారు. ఫ్యాక్ట్ నెంబర్ 6. మనందరం మన డైలీ లైఫ్లో వాచెస్ని యూజ్ చేస్తాం, కానీ మీకు ఇది తెలుసా, ప్రపంచంలోనే కాస్ట్లీయెస్ట్ వాచ్ ఏంటో అని? ఆ వాచ్ పేరు చాపర్ 201 క్యారెట్. ఈ వాచ్ ఎప్పుడూ మెరుస్తూనే ఉంటుంది, ఎందుకంటే ఇది ఎన్నో కలర్ఫుల్ డైమండ్స్తో నిండిపోయి ఉంది. దీని కాస్ట్ $25 మిలియన్, అంటే మన ఇండియన్ రూపీస్లో 177,35,00,000 రూపాయలు. ఇది ప్రపంచంలోనే ఖరీదైన వాచ్, అందుకే దీన్ని మోస్ట్ ఎక్స్పెన్సివ్ వాచ్ ఇన్ ద వరల్డ్ అని కూడా అంటారు. ఫ్యాక్ట్ నెంబర్ 7. ఫ్రెండ్స్, ఇప్పుడు నేను మిమ్మల్ని సన్ ఏ కలర్లో ఉందని అడిగితే మీరు ఎల్లో అని చెప్తారు. కానీ ఇది మీకు తెలుసా ఫ్రెండ్స్, సన్ ఎల్లో కలర్లో అస్సలు ఉండదు. సన్ ఒరిజినల్ కలర్ వైట్. మనకి ఎర్త్ అట్మాస్ఫియర్ నుంచి సన్ ఎల్లోగా కనిపిస్తుందే తప్ప సన్ మాత్రం వైట్ కలర్లోనే ఉంటుంది. ఒకవేళ మీరు స్పేస్లోకి వెళ్ళి చూస్తే మీకు సన్ యొక్క రియల్ కలర్ ఏంటో కనిపిస్తుంది. ఫ్యాక్ట్ నెంబర్ 8.
ఫ్రెండ్స్, ఇది మీకు తెలుసా, మన బాడీలో ఉండే ఎనర్జీ మనం ఏ ఎమోషన్లో ఉన్నాం అన్న దాన్ని బట్టి కూడా క్యాల్కులేట్ అవుతుంది. దానికి ప్రూఫ్గా ఈ ఇమేజెస్ని చూడండి. మనం కోపంలో ఉన్నప్పుడు మన బాడీలో సగం వరకు ఎనర్జీ ఉంది. అదే మనం బాధలో ఉన్నప్పుడు మన బాడీలో అస్సలు ఎనర్జీ లేదు. ఇంకా మనం డిప్రెషన్లో ఉన్నప్పుడు మన బాడీలో కొంచెమే ఎనర్జీ ఉంది. ఇంకా మనం అన్నిటికంటే ఎనర్జెటిక్గా ఎప్పుడు ఉంటామంటే హ్యాపీగా ఉన్నప్పుడు. సో మీరు ఎప్పుడు హ్యాపీగా ఉండడానికి ట్రై చేయండి. ఎందుకంటే అన్నిటికంటే హ్యాపీగా ఉన్నప్పుడే మనం ఎక్కువ ఎనర్జెటిక్గా ఉంటాం. ఫ్యాక్ట్ నెంబర్ 9. యురానస్ అండ్ నెప్ట్యూన్లో ఏం వర్షంగా పడుతుందో తెలిస్తే మీరు తప్పకుండా షాక్ అవుతారు. ఎందుకంటే అక్కడ డైమండ్స్ వర్షంగా పడతాయి. అవును, మీరు కరెక్ట్గానే విన్నారు. అక్కడ డైమండ్స్ వర్షంగా పడతాయి. ఇలా ఎందుకు జరుగుతుందంటే అక్కడ ఉండే మెరుపులు మీథేన్ని గ్రాఫైట్గా మారుస్తాయి. ఇంకా ఆ గ్రాఫైట్ అక్కడున్న కొన్ని అట్మాస్ఫియరిక్ ప్రెషర్ వల్ల డైమండ్గా మారుతుంది. ఇంకా అక్కడ డైమండ్స్ వర్షం పడుతుంది. ఇప్పుడు మీకు మన భూమి మీద కూడా ఇలా డైమండ్స్ వర్షం పడితే బాగుండు అని అనిపిస్తుంది కదా. ఒకవేళ నిజంగా మన భూమి మీద కూడా డైమండ్స్ వర్షం పడితే ఆ డైమండ్స్కి అస్సలు వాల్యూ ఉండదు. ఎందుకంటే ఏదైనా కామన్గా దొరికితే దానికి అస్సలు వాల్యూ ఉండదు. ఫ్యాక్ట్ నెంబర్ 10 చెప్పే ముందు ఇంకా నా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. ఓకే, ఇప్పుడు మనం చెప్పుకుందాం ఫ్యాక్ట్ నెంబర్ 10. ఫ్రెండ్స్, ఇప్పుడు మీరు స్క్రీన్ మీద చూసిన ఆమె పేరు రూత్. ఈమె దలాస్లో టెక్సిస్ అనే సిటీలో షూ స్టోర్లో పనిచేస్తూ ఉంటుంది. ఒకసారి తన పని ముగించుకున్నాక తన బ్యాంక్ బ్యాలెన్స్ చెక్ చేసుకుందామని ఏటీఎం వైపు వెళ్ళింది. అంతే, ఒక్కసారిగా షాక్ అండ్ సర్ప్రైజ్. ఎందుకంటే ఆమె అకౌంట్లో $37 మిలియన్ ఉన్నాయి. అది ఆమె డబ్బు కూడా కాదు. అందరిలాగే రూత్ కూడా మొదట్లో ఈ డబ్బుతో చాలానే చేయాలనుకుంది. కానీ కొద్దిసేపు ఆలోచించాక ఆమెకి ఇది కరెక్ట్ కాదనిపించింది. వెంటనే ఈ మ్యాటర్ని తన హస్బెండ్కి చెప్పింది. తన హస్బెండ్ బ్యాంక్కి కాల్ చేసి బ్యాంక్కి ఇన్ఫార్మ్ చేశాడు. అప్పుడు బ్యాంక్ వాళ్ళు ఇది టెక్నికల్ ట్రాన్సాక్షన్ వల్ల అయిన ఎర్రర్ అని రూత్కి సారీ కూడా చెప్పారు. అలా ఆ డబ్బులు రూత్ అకౌంట్లో 1 డే వరకు ఉన్నాయి. అంటే ఈ 1 డే తనకు తెలియకుండానే తను 1 డే మిలియనీర్ అయిపోయింది. ఈ వీడియోని ఇక్కడ వరకు చూసారంటే మీకు ఈ వీడియో ఎంతో కొంత నచ్చే ఉంటుందని అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఇంకా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంతవరకు ఫ్యాక్టో ఆదిల్ సైనింగ్ ఆఫ్.